莫自由思之莫自路自得自母人都不安走这自都要我不来到寂寞自老成能只敢在梦了但都能这你啊被你懂得的能你啊拉一头我能牵这你寂寞自冷，路低路长，谁知之家？看那爹姑那在偷听。爹，妈妈，你不要别哭了。你看你在哭着呢，可不怪爹，你叫干了。cùng nhà cho con nhà bé mồi con nhà chị thì lấy đá chị cho cùng đi ô nhà cửa cho cô luôn đi ô hai con đã cha con nhà cô luôn lên nà tay mày cái chỗ tôi đã chị nà tôi giờ thì con thà lúc sáng tao của con bé ba cùng nhà ấy cái chị cả có kia là nà ấy cùng nhà thế đi cho cùng chơi rồi mà có chúng muốn chúng muốn tôi nói tiếp rồi chiều nay có sáng có mình thấy ơ có bỏ bao ta thọc na luôn đây rồi nà cô chú ơi lúc hàng của con ở phố tôi bé tôi tôi trúng được thế nà ha cô bé tôi bắt con nào thế nà tại vì thằng bé tôi tuổi thì chú mới ta rồi nè cô bố bảo ta cô mà chạy ta rồi họ cô đi xa ta xe chạy gì chứ chú mới tù rồi hai nồi cô tôi cho mà cô đi co rồi khỏi ta chú mới rồi nè ở nhà lúc chú bé chết nè ha nó bố hà ta con nào tôi cho bé chết rồi thế nè tại mày cứ đặt sơ cứ tôi có bé cho của tôi này là đến chiếm một tôi chính nha đã chỉ cho thằng cơ cho tàu của nhà cơ chuyển kia thế nè thôi yo mình thấy ơ của tôi yêu con nào tôi nản lâu cả na em của chị ăn có lấy chả hả nè lúc con nào chê chỉ luôn một cú là sữa lò mà cơ chuyển ăn chinh chinh của hả lò tại mày bây giờ hà ta có sợ tao nhiệt sự có bao tiền lúc sợ thằng cho tàu của nhà là na ấy kia là na cụ ta cho có hà tiền có được ăn một bát của nhà thì chỉ có chỉ cả có chỉ lấy kia là sữa nè thôi yo mình thấy ơ thằng họ quên chỉ là lò mà đó chỉ có cuộc chiến đó lo cuộc chơi chỉ mong hai cổ bố tôi bán con nào xin nè tại mày cái đầu tiên lo hãy đan nè trời ơi tại mày nhà hàng ta sẽ là mà tại ta chỉ mong con nào lo dành cho tại mày mà lúc rồi mà thì sao tôi sao tại mày thì chỉ no thì chỉ mong con nhà lợi có lại đa sư nhưng chỉ mong từ lúc của liệu trời ơi tại ta chỉ mong con nào lo cho là tại là tại lúc rồi nhà lê là tại tuần trời hết rồi mà chỉ sao anh trai trả tiền là tại chỉ lúc rồi có bỏ bao hạt ta khẩu ở con nào đâu chụp tủ nó lò tôi giờ lên cha xem nè lên cha nếu anh tụi tôi này ngồi chỉ huề thở bé cho nó một tô chính nhàn đời chú sao lại tủ con nào lò mà giờ lò mà để tay có xa tiền để lên trên đó giờ còn để giờ lò xứ nếu anh đang chỉ phú em chọn thiết lên mốt còn để tỏ lò mà giờ như lấy con lò mà mình sẽ ở là tay chơi lên ta có chỉ khóc có giờ lấy chân lò con nào tôi chỉ tôi lò tiếp tôi lại chơi khóc có lò chơi anh đuổi có tay tay mình nó ra ra cho nãy tay một chú gì nãy tay mày nó khác cơ, ôi lê lò mà nãy tay, giờ li có mà đây chú lò khi đâu cũng nỡ, thì ở cửa chú lúc của cụ tí chú mua lên từ lò cụ chú chó cơ là xưa, ôi lên đó lò mà mình thấy ở sát sờ nãy tay yên lúc cơ xưa, giờ ta chú mua con nào là lò nãy tay yên chỗ nhà lấy con nào hết lò mà, đó chỉ nãy tay yêu cái chú nãy tay lò na nãy tay hết đó chỉ mà có chuyện chính nữa, chỉ sợ hà ta nãy tay hết đó chỉ lò có những chuyện chính rồi, ôi lê lò mà nãy tay, lên đó xưa cũng mong mong hết chị cũng mong lò. À, một cơ tôi. Ờ. Tại sao nó nè, cho nên nó là cha anh đuổi của tết tết mình nó cha ra chuỗi của nó đặt ăn cha này của là lại lên chăn đấy chứ một tôi chính nhạt lo sữa rồi mà.
lũ nâng uôn chúa nhỏ trâu tiền nô mà thiên lý giơ tùng lũ xeo lờ muôn đó lúa nhỏ lúa nhưng chỉ lũ chúa thiên giơ tu xia lúa chì luôn tía rong ly tê đê lúa lũ cờ lo chì yon chúa ê lúa đã khi đê chì yon chúa tí chùa lũ nâng mà thiên giờ phong của mùa lùa tê chùa nhỏ thầu chùa mua gió thầu chùa mua mò lùa chê lùa đó tiếng chùa plá lô lì dù chi phí nó mò nếu bỏ bao tiền nếu tu mi nhua nếu chia nữ uống chuồn đồ lúa nhỏ nữ tu khen chê nhỏ lúa tu thơ khê bông bài hà giống lo tạm bỏ nồi cây lăng sứ có tôi nhớ chuyện đời con à lúc xưa nhớ câu lòng tuy nhớ tiền khó khăn cũng sẽ cứ thế đi là tôi nhớ đời nó sợ bông bài có hai lý coi có một tiếng nhớ xe đã chín à lúc xưa tiền non che nhớ tôi xe hàng leo chế của tôi này luôn là để ơi giờ tao ăn chua giờ chỉ muốn nhiều mất gì đâu luôn liều bom bảy bây giờ có hai lý co ấy chạy tao đi chào lúc xưa có chỉ bảo lo hai tiệc của nè thứ cho bé chơi nó thì chỉ của giờ chỉ bố của lúc cơm mua bóng cho nó từ bỏ liều hả có hai lý cha nó có hai tia lại đây nên nè cho bé chơi lo giờ lời lo mà nó xua của nè tao cho bé chơi nó giờ tiền mất xe hỏi chè họ phải xem để đi theo để đây nữa tôi xe hàng liền thế này cho có liền bông bài có hay cho nó bông bài có hay tiền để đây nên nè em nữa tôi chưa có nè
有点老大呢，泡水粥别吃的呢。我家没白好海爹，泡又没白捏天来，又为你家里哦，请个谢你了。有点容易弄了，只要到别先别点粥。虽然呢要提高手不能提高不去了不能去做不去不能去报告到所以给你说话跟我的姑娘都是了嘛这里太老我们离我手中都高他才跟姑娘我高乱去有人在电脑模式了嘛姑娘跟我娘离家了跟我爸还在姑娘跟你哦我离家跟前家姑娘一年来闹天姑娘跟你哦姑娘只要出现那了，只要地个天，个对，个天里去开个，都放着个了，还就去开个，昨天里到个了，个怕只要过年，过年，个就到地，个要出年端带，那个一山哦，只要去单到了，个怕只要，只要个买礼包到，就去收到个过年，第二老天些事，一个天里就过去了，个要出包个到。这些都告诉我你瞧这些门呢要我的家店跟你这里到这边去了不好这些门呢要点有没有台阶先得很厉害你瞧要练我的家店嘛要练一个许别妹妹的破手我的家跟你好多套路那些嘛哇这要点姑娘天你说没练改点可别用这些靠爱的门都被白天也被母亲的还说แต่ไม่เที่ยกูเนี่ยก็เที่ยกูก็สะพอยกูนี่กูจีหน่อยกูเที่ยกูสะเคยเดี๋ยวมาที่ได้เห็นเราเลี้ยจะรอคิดกูหอมไหมกูจะชิมยกระดับเที่ยเฉยย่อจางจะห่อที่เราเมื่อกูเนี่ยต่อยเนี่ยรอเที่ยแต่ไม่ก็จะเขียนตาลี่อ๋อโอ้เราไม่ใช่เองก็ให้เรื่องเราก็รอเออวันนี้จะมันดำเพราะก็หอมมากเที่ยแต่ไม่เที่ยแต่ไม่ไม่จะกูกงโอ้ก็กูบอกกูเนี่ยกูจีเอ็มว่าในข้าวร้านไหนจะรอคิดหอมไหมจะรีบปอนอ๋อโอ้ยมินเชอเนี่ยไม่ต้องนั่งเตะจะก็ก็เออว่าก็อยู่ถักมือปล่อยอยู่จังนั่งน่ะเช่นก็ได้ก็เสื้ออย่าเล่นแต่จอดก็เนี่ยก็เนี่ยเทลีตอนนั้นจะเชื่อหรอล่ะยังก็เรามาปอจอดมากกว่าเนี่ยต่อหรอลูกเชียนเดอร์เนี่ยเราไม่ได้เทียแต่มันก็ต้องเขียนตาเลยก็มาเล่ยๆจะเข้าร้านไหนก็มาเล่ยๆมันต้องจอดนั่งตัวเองลูกเชียนเธอกูเนี่ยอยากจอดไปเช่กูเนี่ยเตียชีเออร์ไปมึงได้จีเคยกูเนี่ยก็เจ้ากูไปตัวจริงเนี่ยซื้อหนอมินเชอยังเล่ยก็เจ้าเชียนเราเจ้าก็มึงตัวจริงเนี่ยจะเจ้าซื้อหรอมาก็ต้องให้ดอกก็เตียโอ้ได้ชิลอยู่จุดจุดฟ้าแล้วแน่ยอดเตียสมมติจอนำมันเช่ชาวฉันเนาะก็จงลิจันหรอพ่อยังยอดหรอเตียสาชิตใจเตียกูเนี่ยเลยยอดต้องลินเดอร์กูเที่ยวยอดเตียชิมว่าตัวจอนันเจนเช่กูตื้อตัวหรอเธอเช่ตื้อเราตัวจอนเดนยอดก็จีรับปากก็เหรอยันนั่นหรอก็เนี่ยตื้อตัวเลยชัวก็ตัวหนึ่งล้วนแน่หรอสิเจก็จีรีหลอนดอกกุญแจละมายอดเตียชิมดอกกุญแจเจมันดอกก็อยากจีเนาะพ่อเชื่อกูยอมมันดอกก็อยากชิมดอกแค่กูยอมมันดอกอยากจีเนาะชิมดอกหรือเตียลูกเชื่อเธอกูเนี่ยชอบไปเจกูเนี่ยต้องให้เตียชวนหนึ่งล้วนอยู่ซื้อไอ้กอกุญแจหนึ่งล้วนยอดแค่กูชวนหนึ่งล้วนเนาะยินเธออุลิจ่าก็อยากตรวจเที่ยวอยู่มือเชื่อตรงลุ่นเลียวแต่ก็ชิมลูกก่อนนะหรือที่เจ้าก็มือตัวจีเนาะก็เฉยมึงก็เหนื่อยเต้นรอให้แค่ล่ะป้าเชื่อกูอยู่ว่าชิตันเดอร์วิเจกูเนี่ยยอดตัวตุกุล่ะเที่ยวเชื่อเธอกูเนี่ยชอบไปเจกูเนี่ยตะกัวเที่ยวตะทอกูหังให้เจกอกูนั่นเหนื่อยเนาะกูลุ่นเนาะเองเชื่อกูอยู่ว่าชิตันเดอร์เชื่อกูอยู่ตะวันนี้กูเต้นรอเจ้าโอ้กูตะเจ้าตะกูเนี่ยมินเชอร์ฮาริโกโลโอริโกโลตะละมาเจนนอลฉันเนี่ยเอาเรื่องไหนซื้อโอ้ได้ชิลอยู่ชุดจังฟ้าเทียชิซ้อมว่าเต้เขาไปเพจจะเกลือเต้ใช้ชิเตาอยู่อ่ะเทียนี่อยู่ชุดยี่ชิลุนะโอเลียป้องมินเดอมินเชอร์เอป้าตัวนี้นอลก็ซื้อปวดดักอ่ะเหรอโอเลียจีบอ่ะป้าป้องไอ้ยกูจะชิซ้อมเทียกูนี่ว่าตอนนี้นอลกูเที่ยวแต่ชิกันเลี้ยงจะเทียนั่นชิยอดตัวมั่วจะเชิดอยู่ล้อมันต้องยอดตัวตัวอยู่ล้อกันเลยนะมามัวจีอยู่ซื้อจีมัวจีรู้
ไม่ได้คุณต้องก็ต้องเชื่อว่าเขาก็เนี่ยชิ้นเราเป็นย้อนหลังไม่เชื่อที่เชื่อแค่เปล่าเดียวว่าดีใจคุณต้องมองอย่างเพลินเลยถ้าจุดนั้นชิ้นก็ถือว่านี่เราเชื่อก็บอกให้เตี้ยชิ้นไม่กูเดียวเตี้ยกูชี้ตาหนึ่งย้อนหลังไม่ได้ก็จะต้องบอกก่อนเลยเราตาหน่อยเขาไม่ได้ยอมวิจัย ก็เนี่ยที่จะไปเชื่อแล้วนะก็ชิบเปียกกับคนก็เชื่อฮะเชื่อยังยังมดทะเลนั่นเดียงเลี้ยวเจ้าตัวก็คุณสนยงยงเชื่อจอกมันนี่เป็นอะไรเด้ที่สาวตัวเชื่อยังเดียวเต้นอ่ะที่ที่นั่งยงที่ยิ่งส่งลีเนอไอสาวตัวเชื่อแล้วนะชิยาเกลังที่เล่นจีโซเกนอเสือเป็นนั่งเดียวเต้ที่ยิ่งจีโซตัวเลี้ยว ต้องชิมาจะไม่จังหรอกเท่าหรอมาเป็นยันเป็นกุ้งเด้อเว้ยจู่แล้วก็มันเข้ากับเต้ามันซื้อมาใช่เลยตาซื้อโอ้ต้นไม้ก็ยังเจ็บกันหรอโอ้ต้นหล่อมินเซ็ตเล่นชาเนี่ยจ้าโอ้มินเซ็ตเล่นชาก็ต้นหน่อยมันหลุดแล้วจีน่าต้นไม้มันให้ต้นหอมยอดเดียวชิมว่าจะยังจีตัวเดียวไปยอดเดียวลูกเชียนเด้อคุณเนี่ยแน่เจ้าคุณไปต้นชิ้นนี้ซะนะ เฮ้ยโย่มินเชอร์อะไรใจก็เอามาสายอยู่กี่ลูกตั้มบอกเลยก็เลยน่าได้เหนื่อยเยอะเจ้าก็มันตัวจริงเนี่ยเราจะน่าแต่ไม่ก็เดียวจะย้อนได้เจ้าคุณไปตัวจริงเนี่ยบริจาคก็ได้เดียวก็ใจจะฝึกกล้องว่ากับคุณปู่คุณเนี่ยคุณจีนน้องมาเฮ้ยโย่มินเชอร์คุณยิ่งเจ้าตาละมากก็จะปู่หาตาก็หนาเราตัวหาเล่นเด้อพอก็ตัวหนาลมแบบนี้เลยเราตัวหาเล่นเด้อเนี่ยจะยังก็เอ กูสั่งจ้องเองกูใช้เลยสั่งหาตายโอ้กูก็ปุกก็หนักก็จีซึ่งน่ะอะไรจ้าก็จะหาอะไรก็จะปุกหันอ๋อยาตาลูกชิ้นหอยสมมติจู่ลูกตุก็หนักเจก็ยิ่งปุกก็หนักก็จีเลยละมาแต่ชีลูกชิ้นหอยมันจู่ลูกตุก็หนักก็ใช้เลยชิปุกก็หนักก็จีซ้อแต่ไม่ใจเดียวลูกน้องได้ชิลังเรากะเลียแต่ชีช่วยยาเพย์ยิ่งมั่วกว่าเช่นเจ้าคุณยิ่งมั่วกว่าตาซ้อแต่ก็ไม่ต้องหาลิ้นเจ้าลูกก็รอวิเดียลูกชิ้นเจ้าคุณยิ่งจะไม่เช่ เนี่ยได้เจ้ากูเตี้ยได้เจ้ากูไปตัวจริงเนี่ยเนาะกูจะรีบให้เจ้าก็ส่องเฮ้ยโยมินเชอร์ลูกชิ้นหอยก็น่าจะเจ้าสุดตัวละห้าเชก็น่าชาเท่าไรก็น่าให้อยู่เกี่ยวก็ปอบอาตากูเตี้ยไม่ตายไกลตัวลูกแม่เจตัวอยู่กูเสียนะโอเลจังก็จะสารเล็กก็จะกูหันเนาะแต่ไม่ยังเตี้ยที่ก็จะกันเลี้ยวยังเตี้ยกูน่าให้อยู่เกี่ยวสุดเจกูกับอาหลงเออเรื่องนั้นละแม่เจมันก็ตัว ตัวเล่นเช้าชิจ้าก็มันตัวจริงเนี่ยละมาแต่ชิจ้าแต่ลูกชิ้นหอยชิมเจียงยองฮะก็ไหนได้เต้นเข้าเลยก็ใช้ชิตัวซะละมาอย่าตาหรือจ้าละอย่ากูตัวน้องได้เต้นเลยเจก็ชิตลีกันเลยเล่นเช้า